దాని తర్వాత మేడం వస్తారు. జస్ట్ లైక్ ఓటింగ్ అన్నట్టు ఏది ఎక్కువ నాట్ ఎవ్రీబడి హాస్ టు హావ్ సేమ్ ప్రిఫరెన్స్ లైక్ ఇట్ కెన్ చేంజ్ లెట్ దెం నో సర్పంచ్ సెల్ఫ్ ఒపీనియన్ ఇష్టమని చెప్పొచ్చు, అందరూ ఒకటి చెప్పొద్దు. కానీ ఇక్కడ మేము కేటగిరీస్ పెట్టాము. కేటగిరీస్ అంటే వర్కింగ్ మ్యాన్ को क्या बोलेंगे? పని చేసే మహిళలు, పని చేసే మంది మహిళ. एल्डरली को क्या बोलेंगे? जो बूढ़े लोग हैं, పెద్దవాళ్ళు, పెద్దవాళ్ళు. దాని తర్వాత ప్రెగ్నెంట్ బాలింతలు, పిల్లలు, చిన్న పిల్లలు. అడాలసెంట్ గర్ల్స్ అంటే 18 years 17 years. యుక్త వయసు ఉన్న వాళ్ళు, 18 సంవత్సరాల తర్వాత మైగ్రెంట్స్ వాళ్ళు హైదరాబాద్ दिल्ली చేస్తారు. దానిలో थोड़े से कौन है बता दीजिए वर्किंग एज में లోకల్ వాళ్ళు ఎవరు ఉన్నారు? फार्मर कोई ఎవరైనా మీది పని చేసే వాళ్ళు ఎవరైనా? ఇట్లాంటి అదే వ్యవసాయం పని. ఇద్దరు పెద్ద మనిషి అరే బురదలో పని చేసే కొంచెం యంగ్ ఉంది. నాకు 60-70 years. ఒకసారి అడగండి. వయసు ఎంత ఉంటుంది అమ్మా? నాకు బాగా వేయలే 20 రూపాయి. శ్యాంబాయ్ సోంబాయ్ ఆమె రమ్మ కేశరావు ये जो आ रही है वो एल्डरली है ఆమె వస్తుంది రమ్మని. ఇక్కడ ప్రెగ్నెంట్ ఉన్నారా? हाँ है यहाँ प्रेग्नेंट సరే మంచి మీరు ఉండండి. ఒక పిల్లలు కావాలి. 5 years 6 years కుటుంబం వెళ్ళింది యార్ తిరుమల చలా బాబు ఏ బాబు adolescent girls 15 to 18 लोग यहाँ पर है ना ममता कंधे में खड़ा देंगे बच्चे रोटी दिखती नहीं बच्ची। हाँ उनको बुला लो। राम राम सब एक ग्रुप के मिल गए। क्या नाम था उसका? लिंगराव। तो ठीक है, 1 by 1 स्टार्ट। तो अभी आप थोड़ा सा बोलिए इधर क्या करना है? इनको प्राइमरी हेल्थ सेंटर डालना है। इनको यहाँ पे नहीं वो कह रहा है कि आप कैमरे के सामने दो मुझे बोल फिर मैं चला जाऊँगा। 1 by 1 नहीं या फिर 1 person they can just rotate. First preference everyone will put and then एक बार ओके। क्या करने का है? ये आएंगे, ठीक है, वुमेन आएंगे, वर्किंग वुमेन। इसमें ये लोग डालेंगे। इनको फर्स्ट क्या चाहिए? जैसे इनको सबसे ज़्यादा टॉयलेट चाहिए तो इधर 1 डाल देंगे।
फिर उसके बाद सेकंड उनको बैंक चाहिए तो इधर 2 डाल देंगे। अगर 2 नहीं है तो 2 लाइंस, 1 लाइन, 3 लाइन है। 2 ऐसे करके 1 2 इन्हीं डालना की नहीं तो अपन डालना वो बोले तो नहीं इनको आने दो, इनको आके यहाँ पे బ్యాంకు రేషన్ షాపు గోడౌన్ అప్పర్ ప్రైమరీ స్కూల్ సెకండరీ స్కూల్ అంటే 7th వరకు ఇంకా 10th వరకు ఏదైనా పర్వాలేదు రండి. ఇంకా టాయిలెట్స్ డ్రైనేజ్ మురికి కాలువలు లాసెన్స్ కామన్ సర్వీస్ సెంటర్ అంటే నెట్కి సంబంధించింది ఇంటర్నెట్కి సంబంధించింది మీ సేవ లాంటిది. మీ సేవ ఇంకా వెజ్ మార్కెట్ కమ్యూనిటీ హాల్ ఇంకా అంగన్వాడీ బిల్డింగ్ ఏదైనా తెలియదు. కమ్యూనిటీ హాల్ అయితేనేమో మీకు అందరికి పనికిస్తుంది, అంగన్వాడీ బిల్డింగ్ పిల్లలకు పనికిస్తుంది. అయితే ఈ 9 నీకు ఏది కావాలంటే అది నువ్వు చెప్తే దానికి అన్నీ ఉన్నాయి. ఒకటే చెప్పాలి. ఇప్పుడు సర్పంచ్ సాబు బ్యాంక్ చెప్పాడు, ఇంకోళ్ళకి ఇస్తాడు బ్యాంకు చెప్పొచ్చు. వాళ్ళకి ఏది కావాలి, ఏది ఊరికైతే డెవలప్ అవుతుంది. ఇప్పుడు పిఎస్సి అంటాడు వర్కింగ్ ఇక్కడ రాస్తాం మనం ఒకటి ఇక్కడ పిహెచ్సి చెప్పారు కదా, సో ఇక్కడ 1 కానీ పిహెచ్సి इतना 7वें नंबर पे वो बता रहा है हर ऑप्शन के बाद ये बचा है। వర్కింగ్ ఉమెన్ మీరు ఇక్కడ రండి. ఇప్పుడు దీంట్లో ఇవన్నీ ఉన్నాయి కదా, బ్యాంక్ ఉంది, రేషన్ షాప్ ఉంది, అప్పర్ ప్రైమరీ స్కూల్ 7th వరకు స్కూల్ ఉంది. ఇవన్నిట్లల్లో నీకు ఏది ముందు అయితే నీకు లాభం. వేరే వాళ్ళు చెప్పిందని కదమ్మా, నువ్వు హాల్ అన్నట్టు అంటే అందరూ కలిసి మీటింగ్ పెట్టుకున్నాను కమ్యూనిటీ హాల్ అంటే కమ్యూనిటీ హాల్ चार्ट भी తర్వాత బ్యాంకు కావాలన్నా ప్రైమరీ సెంటర్ కావాలన్నా బియ్యం కంట్రోల్ బియ్యం కావాలి. బియ్యం మధుశ్రీ స్కూల్ కావాలన్నా or any Okay. 3, 6, 8, 9, 11, 12, 14. This is the winner. 5, 8, 13, 16, 25, 28, 37, 43. How many involves? This is 6, 8, 9, 12, 17, 22, 26. ఒకసారి వాట్సాప్ 18, 22, Involved? 25, Anusha? 32. We already involved her. Well counted. Just for video. Okay. 9, 14, 21, 27, 31, 39. అబ్బాయిలు అప్లై చేసుకున్నారు కదా 9, 13, 15, 19, 25, 22. 32. ఇప్పుడు ఈ అబ్బాయి ఇలా కొట్టిన కొన్ని 17, 25, 31, 40, 48, 57. అవి రిజెక్ట్ Lowest actually. I have low rank. లో ర్యాంక్ 9, 11, 16, so first rank is ఫస్ట్ ర్యాంక్ second rank is Rashmi. ఆన్లైన్లో మిస్టేక్ అయినాయి ఒకటి వేరే పెట్టారు రిజెక్ట్ చేసి ఎలిజిబుల్ రాసుకున్నాం అనుకో 3 ఒక దగ్గర కట్టేసుకుంటే క్లియర్ ఉంటాయి.
26